그건 뭐 커트한 줄 알아. 야, 서백이 피부가 보인다, 피부. 아, 진짜? 아, 마음 아프다. 맞아. 어. 아, 어머님들이 참 좋아하네. 편히 됐어. 어? 저희 고민들이라고. 네. 김동완 나. 생각보다 나올 수 있잖아요. 나도 주변이 뽑지 않겠네. 조만간이다. 진짜 없습니다. 아, 서배 김치. 괜찮은데? 괴리감 있지 않다. 괜찮은 것 같아.